ตีลังกาคืนสู่บ้านเก่านี่มันเป็นเรื่องสำคัญ เพราะจิตเฮานี่มันจะหลงอยู่จุดนั้น เพราะนั้นเฮาต้องเฮ็ดมันถึงที่สุด ทุกข์ คำว่าส่วนมากเฮานั่งไป ส่วนมากมีแต่อยากทำให้จิตเจ้าของรวมลง ว่าจิตรวมลงก็อยู่ในความปลื้มปีติ ความอิ่มเอิบของจิตอยู่ใน มีแต่สุข อยู่กับสุขซื่อๆ บ่ได้ผ่านทุกข์ ผ่านทุกข์ก็หมายถึงว่าให้มันถึงที่สุด ทุกข์หม่องใดมันเห็นเบิด หม่องใดมันไหม้ หม่องใดมันเผา หม่องใดเห็นเบิด แยกให้มันออก นั่นนะ เพิ่นว่าแยกมันออก คันเฮา คันสมาธิเต็มเปี่ยมแล้ว มันก็บ่มีปัญหา มันเฮ็ดได้ สู้ได้ เฮามาสร้างสมาธิเด้ ส่วนมากเฮามันอยู่ขั้นต้นนี่เด้ สร้างสมาธิซื่อๆ ส่ำได้ฌานได้ญาณนิดๆหน่อยๆ ได้ของได้โสดาบันซื่อๆ ก็จะบอกเรื่องโสดาบันเห็นแนวทางเห็นป่องซื่อๆ ก็ดีแล้วล่ะ เห็นป่องเห็นแนวทางมันก็ดีแล้ว ที่เฮาเฮ็ดเฮาทำอยู่นี่ บัดนี้คันผ่านทุกข์ไป มันก็ถึงที่สุดแล้ว ผ่านทุกข์มันรู้จักลวดรู้จักลายกันแล้ว ก็นั่งไปอยู่ภูอยู่ผาเนี่ย แล้วเฮานั่งไป ท่านก็อยากเห็นครูบาอาจารย์ไป คันติดขัดตรงใดจั่งซี้ ก็สิมีแนวเตือน แนวสติของเฮาก็มาเตือนเด้ เห็นครูบาอาจารย์ มาไปอยู่แต่ก่อน โอ้ เห็นครูบาอาจารย์ แม่นอยู่ป่าก็เห็น ครูบาอาจารย์มาเทศน์สู่ฟัง พวกนั้นนี่ เว้าปริศนาธรรมนิดๆหน่อยๆล่ะ มันก็แจ้งไป คันหม่องใดเฮาติด มันก็แจ้งไป เป็นข้อ เป็นข้อ เป็นข้อไป ก็ดี ผู้ภาวนาแต่ละคนก็บ่คือกันเนาะ การภาวนาจิตก็ต่างกัน บางเทื่อก็มันอยากไว บางเทื่อมันอยากไวไปเล่นกสิณก็มี บางเทื่อเคยหมู่อาตมาพระหมู่เดียวกันไปภาวนาเนี่ย เป็นบ้าไปเลย กสิณมันบ่มีผู้กำกับ อยู่คนละภูแล้ววะ ไปเล่นกสิณ กสิณนี่มันไวเด้ พวกเพ่งนี่ เพ่งไวจ้ะ มันไปไว ครูบาอาจารย์ จั่งหลวงปู่ฝั้น ปู่ฝั้นน่ะเก่งทั้งกสิณ หลวงปู่ก็ได้ กสิณนี่มันต้องระวังอะนะ มันมีความสงสัยไปตามดูของ อย่างมันนั่งรถไปนี่ นั่งรถไป ไปตามดู เอ๊ะ รถมันแล่นได้จั่งใด มันเกิดดินน้ำลมไฟมันเป็นจั่งใด น้ำมันแล่นเป็นจั่งใด ไฟมันอยู่จั่งใด จี้ไปจี้มา ไปจี้เบิ่งหัวเทียนรถ หัวเทียนเขาหยุดเจ๊กเลย รถดับปุ๊บไปเลยนะ กสิณมันเป็นจั่งซั้น เพราะมันก็เรื่องกสิณ พลังของกสิณปานนั้น ลางคนก็เอาไปแปล คือเพิ่นเว้าหยังกับมื้อคืนนี่ ผู้ใดมาฟังเทศน์หลวงมื้อคืน ฟังเทศน์หลวงตา หลวงปู่ ปู่หยังกับ ปู่จิตตินะ ปู่จิตติ เพิ่นบอกกับอาตมาอยู่ว่าอาตมาเป็นโรค เพิ่นเว้าเรื่องเพิ่นเป็นโรค เป็นโรคเพิ่นก็เอาพลังจิตของเพิ่นนะ เอากำลังสมาธินะ เอาพลังสมาธิบำบัดรักษานะ เพิ่นก็บอกให้อาตมานะ อาตมาเป็นโรคมะเร็งนะ เป็นโรคมะเร็ง เดี๋ยวบำบัดเพิ่นนะ เอาสมาธิบำบัด ก็มีหลายรูปแบบ แต่เพิ่นสิใช้ มันก็ใช้เป็นประโยชน์ได้ พลังจิตนี่ใช้เป็นประโยชน์ได้ พลังจิตตานุภาพของหลวงปู่มหา หลวงปู่สมเด็จนะ หลวงปู่หยังก็ วิริยัง สมเด็จวิริยัง พลังจิตตานุภาพ แต่ก่อนก็เป็นเณรอยู่นำเพิ่นอยู่ แต่ว่าบ่รู้เรื่องดอก บ่รู้จักภาษาขี้หมา เป็นเณรนะ ปูผ้าให้เพิ่นนอนซุมื้อ ก็ยามคืนก็ได้ ก็บ่รู้จักหยัง เพราะปานนั้นล่ะ แต่ว่าก็ได้อานิสงส์เก่าหั่นล่ะ คิดแล้วก็ได้มาบวช นี่มาบวชตอนส่ำเฒ่า ก็บ่ได้อานิสงส์เก่า ก็เห็นระลึกถึงบุญคุณครูบาอาจารย์บางอันบางนี้ เจ้าก็ไปวิเวกกับครูบาอาจารย์ ไปพา แต่ก่อนไปอยู่ ต้องสร้างเขื่อนจุฬาภรณ์ปี 2514 พากันไปภาวนากับหลวงปู่ เนี่ย เป็นอาจารย์บ้านโพธิ์ตาก หลวงปู่ หลวงพ่อหยังก็ หลวงปู่มงคลเนี่ย หลวงพ่อมงคลเองเป็นอาจารย์มงคล เป็นของเป็นเณรไปอยู่นำกันกับเพิ่น หลายองค์อยู่ ไป เฮาเป็นเณรน้อย ไปอยู่อุปัฏฐากครูบาอาจารย์ อันป่าช้างป่าเสือ เพิ่นให้ไปนอนอยู่นำฮ่มไม้ บนต้นไม้ใหญ่เนาะ ไปกางกดอยู่ของไผของมัน มาคิดย้อนหลังซุมื้อนี่ ป๊าด ตัวเฮารอดมาได้จั่งใดวะ เพิ่นคือไปปล่อยเฮาไว้กับช้างกับเสือ คันบ่มีบุญเขาเสือคาบไปกินแล้วบัดนี้ คือว่ายังบุญเก่ายังมีอยู่ ยังได้มาเฒ่าอยู่ เกือบมันบ่ได้ถอนนำเพิ่น เกือบมันไปภพใหม่ ไปภพใหม่ก็สิยากอีก กลับมาเกิดอีกคือเก่าหั่นละ เกิดก็เกิดยากซ้ำมื้อนี้ คุมกำเนิดไปเบิดแล้ว ยาก จักสิไปเป็นหยังล่ะ จักสิไปเป็นอยู่นำฟาร์มบ่ ฟาร์มมันหลายนะ ก็เลี้ยงสรรพสัตว์ เลี้ยงมันฟาร์มนั่นฟาร์มนี่ พอได้กินกันอยู่บ่ปานนั้น นี่แหละ อันกินกันเวียนว่ายตายเกิดกินอยู่บ่ปานนั้น เรื่องการภาวนาเว้า ฮอดในเวียงเก่าเนาะ มันเป็นหยังนะ เป็นภูเวียง เวียงเก่าจังได๋ เข้าไป ผ่านซ่องไปแล้ว บ่ทันฮอด ได้ย่างหลบหนีข้างทาง เพราะว่ามันเป็นหยัง จังใดจังได้ย่างหนีไปนั่งข้างทาง คือจิตของเฮามันเริ่มละ คันจิตเริ่มอยู่ เริ่มนิ่ง เริ่มบ่ไปทางใดแล้วก็เอาละทีนี้ คันจิตเริ่มนิ่ง เดี๋ยวมันสิรวม เพิ่นว่าจิตมันสิรวม มันสิลง คันจิตสิรวม สิลง คันเฮาไปแล้วลักษณะนั้น เฮาก็ออกซะ อย่าให้มันเข้าไป คันมันรวมลง มันไปเด้ มันบ่อยู่เด้ พุ้นเด้ เข้าไปหาพรหมจังใดก็ว่าไปเด้ ขึ้นพุ้นนี่บ่ธรรมดาเด้ มันสิทิ้งธาตุทิ้งขันธ์เด้ เคยนั่นบ่ นั่งสมาธิคือกัน คันมันรวม คันมัน คันถึงเวลามา มันเต็มเปี่ยมแล้ว จิตมันบ่ไปทางใดแล้ว มันก็จะวุบ มันสิรวม อาการมันสิเริ่มแล้ว คันผู้ใดภาวนาไปถึงขั้นนั้นได้ มันสิฮู้จักในเจ้าของดอก เพราะฉะนั้นเฮาก็เฮ็ด คือจั่งเฮาสวดมนต์สาธยายธรรมน่ะ สวดไป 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 บางทีมันหยุดจึ๊กเลยเด้ มันบ่ไปดอก มันบ่ไป มันหยุด หยุดนี่ก็ถือว่าจิตเฮาเริ่มอาการแล้ว เพิ่นถึงว่ามันเริ่มมีสมาธิเกิดขึ้น แก่กล้าละ ลงไปถึงอัปปนาสมาธินี่ก็เบิดน่ะ ทิ้งธาตุก็บ่มี ธาตุขันธ์บ่มี พวกลมพวกหยังก็หายไปหมด หายตนหายตัว มีแต่ผู้รู้นั่น เพิ่นว่าจิตมันรวม คันไปถึงจุดนั้นก็ มันก็เป็นแนวละ เป็นแนวทางของเฮาแล้ว แนวทางหมายถึงว่า ผู้ใดสิว่าหยังก็ซ่าง ไผสิว่าเอาแบบใดก็ได้ คือกันกับเฮาเว้าเลี้ยงลูกเฮานี่ ไผสิว่าขี้เฮาก็ว่าทองคำ มันเป็นลูกของข้อย อันนี้กัน ไผสิว่าหยังก็ซ่าง เจ้าบ่เว้าเรื่องศาสนาไสก็ เจ้าสิเว้าไปทางใดเรื่องของเจ้า แต่ว่าของข้อยคือของข้อย เนี่ย มันเป็นจั่งจิตมันดิ่งไป เพราะฉะนั้นเฮามาปฏิบัติมื้อนี้ก็ถือว่า โอ้ย หลวงพ่อ เอาผู้ใดเอาอันนั้นของหลวงพ่อไปเลยเนาะ มื้ออื่นสิได้ทำบุญหาบุรพาจารย์ มื้ออื่นมื้อสวด เพราะว่ามีอัฐิธาตุครูบาอาจารย์อยู่ในเจดีย์นี่ 70 กว่ารูปเด้ อยู่นี่ องค์ใดที่เพิ่นมรณภาพ ครูบาอาจารย์ ส่วนมากก็สายนี่ละ สายหลวงปู่มั่น ตั้งแต่หลวงปู่มั่นพุ้นละมา อัฐิธาตุของเพิ่น หลวงพ่อให้ผู้ใดอ่านหนังสือ มี 70 กว่ารูป ผู้ใดมรณภาพอยู่หม่องใด ครูบาอาจารย์ก็ โยมน้องอดโยน โยมวันชัยนี่ ลาวมาขอหนังสือปั๊บ หลวงพ่อก็ออกหนังสือให้ เพิ่นก็ไปขอมา ไปร่วมงานเพิ่น ครูบาอาจารย์เพิ่นก็แบ่งพระธาตุ แบ่งอัฐิธาตุมาไว้ในเจดีย์นี่ เต็มเลยนี่ เฮามาไหว้พระสวดมนต์อยู่นี่ ถือว่าได้ไหว้ครูบาอาจารย์ ผู้เพิ่นประพฤติปฏิบัติมา ล้วนแล้วแต่เพิ่นเอาชีวิตแลกมาทั้งนั้นเลย กับอรรถธรรม บัดนี้เฮาได้มานั่งมาไหว้พระสวดมนต์ ได้ระลึกถึงบุญคุณ ถือว่าหาบ่ได้แล้ว สิไปหาทางใด ไปหากราบเพิ่นเบิดประเทศไทยนี่ โอ้ย ไปบ่รอดดอก เพิ่นรวมมาไว้นี่เบิด หลวงพ่อรวมมาไว้นี่เบิด อัฐิธาตุครูบาอาจารย์อยู่นี่เบิด เริ่มแต่หลวงปู่มั่นเพีย ตั้งเพีย หลวงปู่มั่น จิตตัง ทันตัง สุขาวหัง แม่นเป็นไผ หลวงปู่มั่น หลวงปู่เสาไป ฮะ โยมทิพย์ หลวงปู่อะไร หลวงปู่มั่นค่ะ หลวงปู่มั่นเนาะ อ๋อ นี่หลวงปู่มั่น อยู่ตั้งหลวงพ่ออยู่นี่ จิตตัง ทันตัง สุขาวหัง แม่นบ่ ฟังทันบ่ ค่ะ เป็นคำของเพิ่น คำประจำ ย่อมนำ ประจำก็เป็นคติประจำ เป็นสุภาษิตประจำใจของเพิ่น หลวงปู่มั่นเนี่ย เพิ่นมรณภาพ อาตมาก็เว้าตามตำราล่ะเนาะ ผู้ใดก็เว้าตามตำราล่ะ เพราะว่าหลวงปู่เพิ่นก็ มรณภาพแต่ปี 2492 2492 เนาะ คือบ่เว้าดูๆ บ่นี่แต่ก่อนแหม 2492 คือ 29 นี่แหม คือบ่เว้าแต่ก่อนเนาะ เอามาเว้าทีหลังเนาะ 2492 ฮะ 2492 492 ใช่ไหม เออ 492 เออ 492 หลวงปู่เพิ่นมรณภาพ พฤศจิกา เดือนพฤศจิกา 2492 หลวงปู่เพิ่นมรณภาพ เพิ่นก็เก็บไว้ จนว่าหลวงปู่สิงห์ ปู่สิงห์นี่เพิ่นเป็นลูกศิษย์ผู้ใหญ่ เป็นประธานประชุมเพลิงของหลวงปู่ เดือนมกรา 2493 เพิ่นประชุมเพลิง หลังจากนั้นประชุมเพลิงแล้วเพิ่นก็แบ่งแยกอัฐิไปไว้ 22 แห่ง เอาข้ามไปอยู่ทั้งฝั่งโขง ทั้งด้านฝั่งลาว ข้ามไปพุ้นสองแห่ง สองหม่อง ที่ในทะเบียนเพิ่นนี่ ทะเบียนนี่น้องปอก็มีอยู่ ถ่ายมาไว้ ไปไว้ทั้งฝั่งลาวสองแห่ง เพราะมีกับมีลูกศิษย์ลูกหาอยู่ฝั่งพุ้นเพิ่นก็หลาย แต่ก่อนก็เดินไปทางพุ้นก็ไปอยู่ หลวงปู่ก็มาไว้วัดศรีจันทร์ ขอนแก่นนี่เพิ่นไว้วัดศรีจันทร์ หลังจากนั้นเพิ่นก็นำออกมาไว้ หลวงปู่กำดี หลวงปู่หา หลวงปู่เพ่ง รุ่นเก่า ครูบาอาจารย์รุ่นเก่าเพิ่นนำมาไว้ในวิหาร พอหลวงพ่อเข้ามาเป็นเจ้าอาวาสในปี 40 41 ก็เลยมีเกี่ยวข้องกับเพิ่นอยู่ กับอัฐิหลวงปู่นี่แหละ ก็เลยได้ไปกราบเรียนครูบาอาจารย์ หลวงปู่เพ่งกับหลวงปู่ทอน หลวงปู่ขันติ ไปกราบ พวกเพิ่นเคยอยู่นี่มาก่อนประจวบนะ ไปกราบเรียนเพิ่น เพิ่นว่า อ้าว เฮ็ดก็เฮ็ดตั๊ว หลวงปู่เพ่งก็เลยให้ญาติโยมออกแบบให้ แล้วก็ไปกราบเรียนหลวงตาเฮาบ่ หลวงตาเพิ่นก็มาเด้ หลวงตาเฮาบอกเพิ่นก็มาอยู่ เพราะว่าเป็นอัฐิครูบาอาจารย์เพิ่นอยู่นี่นะ เพิ่นก็มากราบมาไหว้ ก็เลยได้เฮ็ดได้สร้างขึ้นมานี่ครับ เนี่ย เก็บมา ถือว่าไทเฮานี่ได้ทำบุญร่วมกัน หลายๆ แม่หลายพ่อเนี่ย รวมกันมาจน โอ้ย ส่วนสิได้เนาะ เนี่ย หลวงพ่อกับญาติโยมมากราบมาไหว้ มาระลึกถึงบุญถึงคุณของครูบาอาจารย์ ก็ถือว่าสุดยอดแล้วล่ะ เฮาบ่ได้นั่งอยู่ในสถานที่แห่งนี้ ที่ครูบาอาจารย์เพิ่นประพฤติปฏิบัติอยู่นี่ หลวงปู่กำดีเพิ่นก็ทำนายทายทักไว้อยู่ สิมีผู้สิ้นอาสวะก็ของ สิ้นกิเลสอยู่แปดองค์ แปดคนเนี่ยล่ะ ผู้ใดที่มาปฏิบัติอยู่นี่ เพิ่นก็หลายๆ องค์ที่เฮาได้ยิน ส่วนมากครูบาอาจารย์เพิ่นผ่านมานี่ จะไปกราบหลวงปู่จันทาอยู่พิจิตร เพิ่นก็ โอ้ย สมัยอยู่กับหลวงยางว่า น้ำก็ยังน้ำคำเนาะ น้ำคำ น้ำคำ รู้จักน้ำคำบ่ น้ำคำ น้ำทองคำ คำเนี่ยภาษาลาวเขาเอิ้นทองคำเนี่ย คำเนี่ย แต่ว่าคันแม่นเฮาเนี่ย ลางคนก็เอิ้นน้ำสนิม สนิมแดง แดงไปเบิดเด้น้ำ มีแต่อันคำน่ะ เขาเอิ้นคำว่ายาง คำโพน คำเม็ก คำยาแดง คำหยังก็ว่าไป ธรรมชาติแม่นน้ำมันไหลออกมาถึงหยัง คำยาแดง แต่ก่อนเป็นเด็กน้อยก็บ่รู้จักเลย บ้านคำยาแดง ห้วย ยาแดงไสมาตายอยู่นี่ ธรรมชาติน้ำไหลถึงยาแดงจึ่งขึ่ง คนละแปล คนละความหมาย นั่นแหละ พวกน้ำมันเป็นน้ำพันหินสีแดง น้ำคำสีแดง หลวงปู่จันทาเพิ่นไปภาวนาอยู่นี่ สมัยหลวงปู่จันทา เพิ่นก็ไปกราบเพิ่นเนาะ แต่ก่อนมาจากไสเพิ่นถามเฮา แต่คัน โอ้ย สมัยก่อนเราไปอยู่ น้ำมันแดงต่อ น้ำต่อ แต่ก่อนมันน้ำท่อพลาสติกบ่มี ท่อพลาสลอนบ่มี มีแต่ท่อเหล็ก เหล็กกับน้ำ กับน้ำสนิมเข้ากันบ่ แดงครึ่งแล้วก็ตัน แล้วก็แย่ลำบาก ครูบาอาจารย์สมัยแต่ก่อนเพิ่นบอกสู่ฟัง มาภาวนาอยู่นี่ สมัยหลวงปู่คำดีเพิ่นเข้ามา หลวงปู่ คันสิเว้าแล้วนะ เอาอีกก็ได้ เพราะว่าหลวงปู่คำดีนี่ เพิ่นออกมาวิเวกนี่ เพิ่นมาหายา หายาคือหลวงปู่สิงห์ ยายพิงค์นี่ ยายพิงค์ ปู่สิงห์ พ่อแม่ของหลวงปู่สวย หลวงปู่สิริเนี่ย หลวงตาสิริ ปู่สิมาเทศน์ เพิ่นมานำสายญาติสายธรรมเพิ่น เพิ่นมาอยู่นี่ เพิ่นเข้ามานี่ เพราะเป็นหยัง อานิสงส์ของเก่าเพิ่นเฮ็ดมาไว้หลายภพหลายชาติ เพิ่นเต็มเปี่ยมแล้วนะ เป็นหยัง อันที่อิหยังของเพิ่นก็เป็นพระธาตุเบิด ของเฮาก็ได้กราบได้ไหว้นำเพิ่นละไป เฮาก็ถือว่าเฮาก็ได้ ถือว่าร่วมรุ่นก็ได้เนาะ คือภพนี่มันร่วมรุ่น ร่วมชาติเดียวกัน คือสมัยครั้งพุทธกาล ครั้งพุทธกาลพระพุทธองค์ไป เพิ่นไปหาเพิ่นไปกราบไปไหว้หรือเห็นซื่อๆ จั่งซี้ก็ได้เป็นพระอริยะแล้วนะ แต่ว่าเฮานี่ก็ถือว่าโชคดีที่ได้มาร่วมกัน เดี๋ยวหลวงตาเพิ่นมา หลวงตาเพิ่นมาเพิ่นก็นี่ เฮาได้ร่วมทุกข์ ได้เห็นเพิ่นได้กราบได้ไหว้ก็ถือว่าสุดยอด ทุกคนอยู่นี่สุดยอดเลยนะ สิบอกให้ บ่ธรรมดาเด้ เด้อ ที่มานี่บ่ธรรมดา แต่ละคนนี่ถือว่าได้เกิดร่วมภพร่วมชาติ แล้วก็ได้มาทำบุญร่วมเพิ่นนี่ ถือว่าได้มาฟังเทศน์ฟังธรรมนี่ สุดแล้ว บ่มีหม่องใดแล้ว ไทเฮานะ ได้มากราบมาไหว้ จั่งมาเจดีย์ กราบอัฐิหลวงปู่มั่น อันนี้เป็นหลัก อันครูบาอาจารย์รุ่นหลังๆ เพิ่นมานี่ก็สายหลวงปู่มั่นทั้งนั้น เต็มอยู่นี่ อัฐิเพิ่น จั่งแม่ทิพย์ ทิพย์จะสร้างเจดีย์นี่ เจดีย์หยังก็ จิตนะ พระเจดีย์แก้วทิพย์ที่ตับเป็น โอ้ โอ้ ยังมีทิพย์อยู่ คำว่าทิพย์นี่หมายความว่าไงเนาะ ทิพย์นี่ ทิพย์ ยิ้มทิพย์ กินทิพย์ สารพัดทิพย์ ที่หมายถึงระลึกเอา ระลึกเอาสำเร็จเลย เห็นบ่ คำว่าทิพย์นี่ ก็ดี เฮามีเพิ่นธรรมดานี่ สมัยเก่านี่ พระพุทธองค์เพิ่นก็แบ่งเนาะ หลังจากเพิ่นนิพพานแล้ว เพิ่นก็แบ่งอัฐิไปเจ็ดเมืองนี่ อยู่อินเดีย ให้พระเจ้าอยู่เจ็ดเมือง เพิ่นก็ไปประดิษฐานไว้หม่องหั้นหม่องนี้ พระเจ้าอโศกไปเอาไว้ เพิ่นก็มีจดจารึกไว้หั้นละ ของอันนั้น เมืองต่างๆ ทั้งหลาย เพิ่นก็เฮ็ดไว้ เฮ็ดเจดีย์ เฮ็ดสถูป เป็นหยังไว้ ก็เป็นมาแต่พุ้นละ 2,000 กว่าปี ที่มาฮอดเฮานี่ก็เจดีย์มาแต่พุ้นแล้ว เก็บไว้มาแต่พุ้นแล้ว เฮาก็ได้สืบระลึกถึงบุญถึงคุณ พุทธานุสตินี่ การภาวนาระลึกถึงคุณพระพุทธองค์ มันก็ถือว่าได้สร้างเจดีย์ อันคันประเทศศรีลังกาเนี่ย เขาเจ้าระลึกถึงคุณด้วยการปลูกต้นโพธิ์ โพธิ์ไม้ โพธิ์กับโพธิ์ตรัสรู้ โพธิญาณ โพธิ์ตรัสรู้ อันนั้นก็ข่าวไปเหมือนกัน แต่ว่าที่หลายอีหลีนี่ก็พม่า พม่านี่เจดีย์นี่หลาย นำภูนำผาอยู่หม่องใดมีเบิดนะ ผู้ใดพอมีกำลังวังชา เพิ่นมีกำลังส่วนมากเป็นเจ้าเมืองหรือเป็นหยังเนี่ย เพิ่นมีกำลัง มีทรัพย์ มีหยัง มีบริวาร เพิ่นก็ไปสร้างเจดีย์เป็นของส่วนตระกูลของเพิ่น ถึงเต็มไปเบิดเจดีย์ บัดนี้ก็ทั้งเฮาก็สร้างพระพุทธรูปสมัยสุโขทัย สมัยพระพุทธรูปหลาย กรุงศรีอยุธยา เอารูปพระพุทธองค์สร้าง มันก็แต่ละเมืองบ่คือกัน กันไปทั้งเขมรเนี่ย พี่น้องเขมรเฮาบ่ถืกกัน บ่ถืกเพราะหยัง เพราะความโลภ มันบ่ถืกกันเพราะความโลภนี่ล่ะ คนอยากได้ของกัน อยากได้นั่น อยากได้นี่ เบียดเบียนกัน กันบ่ถืกกันเพราะกิเลส กิเลสเพิ่น กิเลสเจ้าของ มันบ่ถืกกันย้อน อันเพิ่นก็สร้างวิหาร สร้างปราสาทต่างๆ ทั้งหลาย อันนี้เป็นเรื่องของแต่ละเมืองบ่คือกัน สร้างบ่คือกัน อันหลวงพ่อก็มาสร้างอันพระใหญ่ เห็นบ่ สมัยเนี่ย พระบามิยันเนี่ย เป็นเมืองบามิยันเนี่ย อยู่อัฟกานิสถาน อัฟกานิสถานก็เป็นเมืองของพระพุทธศาสนาที่เจริญรุ่งเรืองอยู่ช่วงหนึ่ง ทำสังคายนาครั้งที่สี่ก็อยู่หั่น สมัยแต่ก่อนเพิ่นสร้างพระอัน สร้างไว้ตามภูตามผาตามหยัง แกะสลัก แกะสลักไว้ตามภูตามผาเต็ม พระสังฆำจังก็ไปเที่ยวไปหยังเพิ่นก็จดจารึกไว้ เลยรู้จักนำพระสังฆำจัง พระเสวียนจันทร์ สมัยแต่ก่อนเขาก็นำมาสร้าง สร้างเป็นหนังเด้ หนังเคร่งเครียด หนังหยัง เป็นเด็กน้อย เฮาก็บ่เข้าใจดอก ซุมื้อมา เข้ามาบวช มาศึกษา จั่งฮู้จัก โอ้ เป็นจั่งซี้เด้ ตำรับตำราเพิ่นมาจั่งซั้น มันมีที่ไปที่มา เฮาก็บ่ฮู้จัก ซุมื้อนี่ก็ หลวงพ่อว่า มันอยู่ไกล เขาเจ้าก็เปลี่ยนศาสนาอย่างอื่นแล้วก็เลย เขาบ่ค่อย บ่อยากเอาไว้ เฮาก็นำมาเฮ็ดเอาก็ได้ นี่เห็นบ่ เขาหินเฮ็ดเอา ไอ้เจดีย์หิน พระก็เฮ็ดหิน หินนี่หมายถึงว่าคงทนถาวรยาวนานนะ มีอายุยาวนานแน่ คือหลวงปู่ทอนเนี่ย หลวงปู่ทอนเพิ่นเป็นพระอุปัฏฐากหลวงปู่คำดี อยู่กุฏิหลังเทิงเนี่ย หลวงปู่จูม พันธุโล หมู่เดียวกับหลวงปู่มั่นนะ เพิ่นมาเยี่ยมยามกัน เพิ่นคุยกันเรื่องหินเนี่ย เรื่องหิน เรื่องหิน เรื่องศิลป์ ความหนักแน่นของจิตใจ หลวงปู่ทอนก็จนอยู่มาจนว่าเพิ่นอยู่ในผ้ากาสาวพัสตร์มาตลอด แต่ก่อนเพิ่นก็ว่าสิบ่อยู่ ก็ย้อนหินนี่แหละ หลวงพ่อก็มีความเล็กๆไปหลายอย่างเนาะ เอามาเฮ็ดหินนี่ว่ามัน จั่งหลวงปู่บุญเพ็งเพิ่นออกแบบให้ลูกศิษย์ออกแบบให้เจดีย์ เพิ่นก็สิปูนธรรมดา เพิ่นกลับเรียนเพิ่น โอ้ย หลวงปู่ ผมไปเที่ยว ไปกราบนมัสการทางอินเดียนะ ไปกราบที่ซัมเบ้ ไปทางใดเห็นแต่เสาพระเจ้าอโศก เสาพระเจ้าอโศกก็ยังอ่องต่องอยู่ดีๆ 1,000 กว่าปีมาแล้วก็ยังดีๆอยู่ เกือบ 2,000 ปีอะ 1,600 1,700 พระเจ้าอโศกเฮ็ดมา หินน่ะ ที่เพิ่นเฮ็ดไว้จดจารึกไว้ยังดีๆอยู่ เฮาก็เลยเอาความคิดตัวนี้มาคุย กราบเรียนหลวงปู่เพ็ง หลวงปู่เพ็งเพิ่นว่า อ้าว คนอยากได้หินก็เฮ็ดเอา ไปหาเอา ก็เลยได้ไปเฮ็ดไปทำ ไปมาวัดเพิ่นก็ได้ไปเฮ็ดให้เพิ่นอีกเด้ ไปหาหินให้เพิ่นอีก หินมัน คือมันหนักแน่น มันอยู่ได้ทนนานนะ